আমি মনিটর আর ওই যে প্যাড আর ঢুল বাড়াইবা না, যেলা ভাবে আছে ওইভাবে থাকউক, খালি ওই যে ভোকালটা বাড়াইয়া দিলাইবা। সুন্দর অইছে, আলহামদুলিল্লাহ। Hello, hello, hello. ও ভোকালটা একটু দেখো আমরারে। মানে আমার তো বয়স অই গেছে বেশি, বুঝছইন নি? হ্যালো। তো ছোটবেলায় দুই বন্ধু আছলা, খুব সম্পর্ক আছিল তারার দুইজনর। ছোটবেলা থাকি তারা একে অইন্যরে, আমরার গাওয়ালি ভাষায় কইন মিত্তা, দোস্ত। অনেক দিন, 10-12 বছর অইছে, একজনর সাথে আরজনর দেখা নাই। 12 বছর পরে দেখা অইছে। তো ই বন্ধু ই বন্ধুরে কর, "ও বন্ধু, আইজ 12টা বছর পরে কম বেশ তুমার সাথে আমার দেখা অইছে, তুমার কিতা অইছিল?" বুলে, "ভাই, আর কইরায় নি, আমি একটু অসুবিধায় পড়ি গেছলাম, আমার হুরুতার মা ডেলিভারি কেসে মারা গেছইন, আর একটু অসুবিধায় পড়ি গেছি।" তো বেটার তো পরিবার মারা যাওয়ার কারণে ও কর, "বন্ধু, আমি ও দুঃখের দুঃখী, আর দেখা করতাম পারছি না, বাচ্চা কাচ্চা লইয়া অসুবিধাত আছলাম।" তো তুমার কিতা অইছিল? এগিয়ে কয়, "আমার আব্বাও তো অউ কেসে মারা গেছে।" আচ্ছা, মিললো নি কউক্কা চাইন? বেটার পরিবার মারা গেছে ডেলিভারি কেসে। এগিয়ে জিকাইলো, "আপনার কিতা অইছিল?" বুলে, "অউ কেসে আমার আব্বাও মারা গেছে।" তে আমার বইনে খাওয়ার নিয়ম বুঝাইছইন না। আমি কি কইলাম? আমি তো খারাপ কিচ্ছু কইছি না যে আইজকে 16ই ডিসেম্বর, ওগুলা কইলে একটু ভালা অইবো। এখন আমি তো খারাপ কিচ্ছু কইছি না। আর গান গাইছি যে লবণ ছাড়া দেয় লাড়া, ইটা তো সামাজিক কথা, খারাপ কিচ্ছু আছে নি? আমার বইনে কইলা, ইখানে দেখাইছইন আরো বিভিন্ন, ইখানে তো খারাপ কুনু অশ্লীল কথা অইছে নি, কউক্কা চাইন। ইটা তুমাতানর খাইছলত, আগলা অইতা করি, পরিবার ধ্বংস করার লাগি। কুনু সময় লবণ ছাড়া লাড়া দিলাও, আর কুনু সময় বেশিও দিলাও। মানে বেঙ্গা লাগাইয়া আগলা অইযিতা, আরামে অইযায়। ইটা তো খারাপ না, তুমাতানর ইটা দোষ আছে। কিছু কিছু মহিলা সারার নাই, ঠিক আছে নি? কিছু মহিলা ইটা করে। আল্লাহ, তুমার ই জ্বলতো কিতা লাগি? আমি সামাজিক কথা কইছি, কিন্তু বাদ কিচ্ছু কইছি না। আচ্ছা, যাক, ও তুমি আমাদের সিলেটের রাজধানী থাকি এসেছো, তুমি ভালো শিল্পী, radio artist, TV artist. আমি আর্টিস্ট অইতে পারছি না, আমি এখনো সঙ্গীতর এক শিখতে পারছি না। তুমার যা ইচ্ছা তা হোক, তুমি আমার বইন আর আমি তুমার ভাই, তুমারে আমার কওয়ার কিচ্ছু নাই। আইছো নি বাবা? ও বাত্তি মাইল। 12:30। তাইন কইছইন, "বিচ্ছেদ কিতা ও নৌকা", গাইছইন, ভালো লাগছে। যাও। বেটার লাঙ্গল নাই, জোয়াল নাই, মই নাই, খাটি নাই, গরু নাই, বীজ নাই, জমিন বাকি রাখিলায়। ইগে খেত করতে পারবো নি? ইগু একটা বেয়াক্কল। যাও। এখন তাইন উবাইছলা, উবাইলে বেটিন্তর বুদ্ধি যায়, এখন আবার বুদ্ধি আর। উবাই আনলে গেছিল কি, কিতা কইছইন, বুঝু আইছইন না। ডাক্তারে লেখছে খাওয়ার নিয়ম তিনবার, তাইন গাইরা পাঁচবার।